꿀이 절대 썩지 않는 식품이라는 사실 알고 계셨나요? 꿀은 단순한 감미료가 아니라 건강에 엄청난 이점을 가진 슈퍼푸드라는 점도요. 오늘 영상에서는 꿀의 보존력과 건강 효과에 대해 깊이 알아보겠습니다. 꿀의 놀라운 보존력. 꿀이 썩지 않는 이유는 바로 높은 당도와 낮은 수분 함량 때문입니다. 보통 세균이나 곰팡이가 번식하려면 일정한 수분이 필요한데 꿀은 자연적으로 수분이 매우 적고 삼투압이 높아서 미생물이 살 수 없는 환경을 만들어줍니다. 또한 꿀에는 천연 항균 성분인 과산화수소가 들어있어서 미생물의 성장을 억제하는데요. 이 때문에 꿀은 오래 두어도 변질되지 않고 수천 년이 지나도 먹을 수 있는 상태로 유지될 수 있습니다. 고대 이집트의 무덤에서 3000년 된 꿀이 발견되었는데 여전히 먹을 수 있는 상태였다고 하죠. 정말 신기하지 않나요? 꿀이 면역력을 높이는 이유. 꿀에는 다양한 항산화 물질과 항균 성분이 포함되어 있어요. 특히 폴리페놀과 플라보노이드 성분이 강력한 항산화 작용을 하며 면역력을 높여 감기나 바이러스 감염을 예방하는 데 도움을 줍니다. 게다가 꿀 속에는 천연 프로바이오틱 성분이 함유되어 있어 장 건강을 돕고 장내 유익균의 성장을 촉진하는 역할을 합니다. 장 건강이 좋아지면 자연스럽게 면역력도 강화되는 효과를 볼 수 있죠. 꿀의 항염증 효과. 요즘 현대인들은 만성 염증에 시달리는 경우가 많은데요. 만성 염증은 관절염, 심혈관 질환, 당뇨 등 다양한 질병의 원인이 됩니다. 꿀 속에는 강력한 항염 성분이 포함되어 있어 체내 염증을 완화하는 데 도움이 됩니다. 특히 밤꿀이나 마누카 꿀은 염증 완화 효과가 더욱 뛰어난 것으로 알려져 있어요. 만약 관절이 자주 아프거나 몸이 뻐근하신 분들은 하루 한 스푼의 꿀을 꾸준히 섭취해보세요. 몸의 변화를 직접 느낄 수 있을 겁니다. 꿀이 소화 건강을 돕는 이유. 꿀은 위장 건강에도 매우 유익합니다. 특히 위염이나 위궤양이 있는 분들에게 좋은데요. 꿀 속에 함유된 항염 성분이 위 점막을 보호하고 위산으로부터 손상을 줄여주는 역할을 합니다. 또한 꿀은 장내 유익균의 성장을 돕는 프리바이오틱 역할을 하여 변비나 설사를 완화하는 데에도 효과적입니다. 속이 더부룩하거나 소화가 잘 안되는 날 따뜻한 물이나 차에 꿀을 한 스푼 넣어 드셔보세요. 속이 편안해지는 것을 느낄 수 있을 거예요. 꿀이 수면을 돕는 이유. 꿀은 신경을 안정시키고 숙면을 유도하는 효과가 있습니다. 꿀 속에 포함된 트립토판이라는 성분이 체내에서 세로토닌으로 변환되며 이 세로토닌이 다시 멜라토닌으로 전환되어 숙면을 돕는 역할을 하죠. 특히 잠들기 전 따뜻한 우유에 꿀을 한 스푼 넣어 마시면 몸이 편안해지고 숙면을 취할 수 있습니다. 불면증이 고민이신 분들은 꼭 한번 시도해보세요. 꿀의 올바른 섭취 방법. 건강에 좋은 꿀 어떻게 먹는 것이 가장 효과적일까요? 먼저 꿀은 공복에 먹으면 체내 흡수율이 더 높아집니다. 아침에 따뜻한 물에 꿀을 타서 마시면 에너지를 빠르게 보충할 수 있고 건강에도 도움이 됩니다. 또한 꿀을 뜰 때 금속 숟가락보다는 나무나 플라스틱 숟가락을 사용하는 것이 좋아요. 금속과 반응하면 꿀의 영양 성분이 일부 손실될 수 있기 때문이죠. 그리고 주의해야 할 점이 하나 더 있는데요. 만 1세 미만의 아기에게는 절대 꿀을 먹이면 안 됩니다. 꿀에는 보툴리누스균의 포자가 포함될 수 있는데 성인에게는 문제가 없지만 아기의 면역 시스템에는 치명적일 수 있어요. 천연 꿀과 가짜 꿀 구별하는 방법. 시중에 판매되는 꿀 중에는 설탕이나 다른 첨가물이 들어간 가짜 꿀도 많습니다. 그렇다면 진짜 천연 꿀을 어떻게 구별할 수 있을까요? 가장 쉬운 방법은 꿀을 차가운 물에 떨어뜨려 보는 것입니다. 진짜 꿀은 물에 쉽게 녹지 않고 뭉쳐서 가라앉는 반면 가짜 꿀은 빠르게 퍼지면서 녹아버립니다. 또한 천연 꿀은 시간이 지나면 자연스럽게 결정화되지만 가짜 꿀은 결정화되지 않는 경우가 많아요. 이 점을 참고해서 건강한 꿀을 선택하시길 바랍니다. 꿀의 놀라운 보존력과 건강 효과에 대해 알아봤는데요. 여러분도 매일 한 스푼의 꿀을 섭취해서 건강을 챙겨보세요. 이 영상이 유익하셨다면 좋아요와 구독 잊지 마시고요. 소중한 가족과 친구들에게도 공유해서 건강한 생활을 함께 실천해보세요.